เบิ่งพี่น้องเบิ่ง ข้าวจี่ เบิ่ง เบิ่ง เบิ่งคนจี่ข้าวบ่เนี่ย ข้าวจี่ย่าง นี่ ให้เบิ่งหน้าคนจี่ข้าวเด้อ ป๊าด คือผู้งามแท้วะ งามบ่ งามบ่ ใส่ส่วนผสมข้าวจี่หยังแน่นั่น มีเนย มีไข่ แล้วก็ปรุงซอสค่ะ ให้เบิ่งดู เนยเนี่ย เนย เอาเนยใส่มันบ่ เนยเค็มเหรอ เนยจืด เนยเค็ม แล้วแต่คนชอบค่ะ เอาบาดนี้ป๊าด เว้ย น่าแซ่บเลยพี่น้องเอ้ย พี่น้อง จวดจาดบ่ จวดจาดบ่ ข้าวจี่ ชุบอีก ชุบอีก เฮา เอาใส่อีกรอบนึงดีกว่าปะ เฮาว่า ไข่เนี่ย ชุบไข่ นั่น เอาชุบไข่ ชุบไข่ ชุบไข่จ้า เอา ไข่ใส่เนยแล้วก็ใส่เกลือใช่ไหม ใส่ซอส ใส่ปรุงรสที่ไข่อ่ะ อ่ะ ตามชอบใจเลยแม่นบ่ แม่น เสียมเอามายังหั่นเสียม เสียมเอามาขวดไอ้ อันเนี้ยใส่ปิดถ่านมันฮ้อนโพด ภาษาอีสานเขาเอิ้นว่าขวดขี้เถ้าเด้อพี่น้องเด้อ ขี้เถ้า เออ ขวดขี้เถ้า แม่ สูตรโบราณ สูตรโบราณ เออ สูตรโบราณเนาะ มันนะ คนย่างก็ใจเย็น ใจเย็น ใหม่เด้อ ใหญ่ใหม่เด้อพี่น้องเด้อ อ่ะ จวดจัด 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 นี่เด้อจ้า ไปก่อน ไปก่อน จบจบจับจับ หาปิ้งเด้อ สวัสดีจ้าพี่น้อง มื้อนี้ มา คุณน่ะ กล่องข้าวใหญ่คักบ่ มื้อนี้เฮ็ดข้าวจี่ เฮ็ดข้าวจี่ คุณ เฮ็ดข้าวจี่ ข้าวจี่ ทาเนย แล้วก็ทาไข่ เบิ่ง เบิ่ง กล่องข้าวงามบ่ จืด เปิดพระอบพบโมรา บึ้มบึ้มบึ้มมา เต็มกล่องนี่เด้พี่น้องเด้อ หวาย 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 เบิ่งแนวแกล้มเด้อ แนวแกล้ม อย่า อย่า ตำบักหุ่งจ้ะ จ้ะ ตำบักหุ่งใส่อัน มะกอก หอยเชอรี่ ซิกเนเจอร์ อีกะปู นี่ละ อีกะปู ที่สำคัญคือ ใส่มือ เอานี่ เอามาจี่แบบนี้ ข้าวจี่นะคะพี่น้องคะ เป็นไง มี เขาแม่ขวมเบิดเลยพี่น้อง เอา เป็นจังซั่น ของกินได้เลย ของขวม ข้าวจี่ อ้างได้ข้าวจี่หลาย เห็นบ่ แนวกินขวมหมด แม่ว่าข้าวจี่บ่ขวม แต่ว่าหมูขวม แหม เสียดายแท้ เอาว่า เอาว่านี่ เสียดาย โอ้ย กินได้คือเก่าล่ะ เฮ้ย เอาไป กันว่ากันอะไร ถ้าจะกินกันสิว่าไง หาเสีย พี่น้อง เฮ็ดขวมพร้อม อันนี้เลยจ้ะ แซ่บ มาเลยพี่น้องเด้อ อันนี้ข้าวจี่ ข้าวจี่ ขาดเชื้อ ขาดเชื้อ เออ แค่น้ำปลา ข้าวแลงนำกันจ้ะ แซ่บๆ จวบๆ จับๆ เน้นเค็ม บ๊ายบายค่ะ สวัสดี แซ่บๆ แซ่บๆ เบิ่งบักกอกข่อย